พี่น้องป้องปายเบิดสุคนเนาะ FC ทางช่องบ่าวภูมิ Channel เนาะ มื้อนี้บ่าวภูมิกะสิมาลองสรุปให้เบิ่งเนาะพี่น้องเนาะ สำหรับลาวพัฒนาเนาะพี่น้องเนาะ ของงวดวันที่ 29 เนาะครับเนาะ กะมาสรุปนำกันเนาะพี่น้องเนาะ ให้แค่สี่คู่เด้อพี่น้องเด้อ สำหรับชุดสรุปเนาะ บ่าวก็สิให้แค่สี่คู่เนาะพี่น้องเนาะ ย้ำว่าให้แค่สี่คู่เนาะ ตัวเลขมีเข้ามีหลุดเนาะพี่น้องเนาะ มักก็ตาม บ่มักก็เลื่อนผ่านเนาะครับเนาะ งวดวันที่ 29 เดือน 12 68 เนาะ สำหรับสรุปเนาะพี่น้อง สรุปเนาะ ลาวพัฒนา นี่คือชุดสรุปเด้อครับเด้อนี่ กะมาเบิ่งนำกันเนาะ สิได้เด่นตัวใดพี่น้อง สำหรับชุดสรุปเนาะ สำหรับชุดสรุปเนาะพี่น้องเนาะ สำหรับชุดสรุปเนาะ ให้เด่น สรุปพี่น้อง สรุปให้แค่สี่คู่เด้อพี่น้องเด้อ สำหรับชุดสรุปเนาะ ให้เด่นไปที่ 9 เด่นที่ 9 กับ 0 นี่คือสรุปเนาะ บางครั้งอาจสิเจาะอาจสิบ่เข้าก็ได้เด้อพี่น้องเด้อ สรุปเนาะ แต่ว่านี่ก็เด่น 9 กับ 0 เนาะครับเนาะ ก็มาจับคู่นำกันเลยเด้อพี่น้องเด้อ บัดนี้ ให้แค่สี่คู่เนาะครับเนาะ สี่คู่ 94 95 04 05 กันไว้มิดเดียวพี่น้อง กันไว้ที่ 92 เนาะ เห็นบ่พี่น้อง นี่ กันให้มิดเดียวเนาะ กันไว้ที่ 92 ย้ำว่าตัวเลขกะเป็นเพียงแนวทางนะครับเด้อ นี่ มีเข้ามีหลุดเนาะ เด่น 9 นี่ สี่คู่เนาะ นี่ สำหรับแนวทางเนาะ กันไว้ 92 มิดเดียวเด้อครับเด้อ นี่ สำหรับสามตัวมิดเดียวเนาะ 890 198 สำหรับคลิปนี้เนาะ บ่าวภูมิก็ฝากพ่อแม่พี่น้องป้องปายเบิดทุกคนเนาะ กดไลค์ กดแชร์ กดติดตามช่องบ่าวภูมิ Channel นี่เด้อพี่น้องเด้อ สำหรับคลิปนี้ก็ขอให้ปังๆ ครับผม สวัสดีครับ